ว่าก็ได้ ทางนั้น เอ้า เพิ่นบ่ได้ตีเด้ล่ะ เอาหรือ มันอยู่ที่ทีมงานเฮาเด้ เออ หรือพี่น้องเขาอยากร่วมนำก็ไปร่วมสร้างสรรค์นำกันครับ อันนี้อยู่ที่ทีมงานเฮา เพิ่นฝ่ายทางพุ้น คุยกันครับ คันเฮาสิไปเล่นให้ฟรีนี่ ฝ่ายทางพุ้นเฮาก็ต้องไปสานสถานที่ เดี๋ยวมันสิคือจังสร้างรายได้ คือเราต้องไป คือไปด้วยใจหมดทุกคน คุยกัน บ่ต้องเอาค่าตัว บ่ครับ บ่เอาครับ คือเดี๋ยวนี้ผมติดปัญหาเนี่ย คือติดปัญหาเรื่อง ตี 2 ตี 3 ก็ว่ากันไป ก็แล้วแต่ แล้วคุยกับโจเนี่ยมื้อนั้นว่าเอาอยู่บ่ ก็ซั่น เฮาก็หาวิธีที่สิหาเงินค่าแรงให้กับคอนวอย เดี๋ยวนี้คอนวอยคือไปที่ไปถามแล้ว ไม่เอา เต็มใจอยากไป นั่น เออ เย็นบอกแล้ว ถ้าเอาแต่โชคแต่หมาน ฝากผ่านช่องนี้ครับพี่น้อง 7-8,000 คน ขณะนี้ผู้ใดอยู่ศรีสะเกษครับ ไปเดินเรื่องเลยพี่น้อง เรื่องนี้เด้อค่ะเด้อ ไปศรีสะเกษ ต้องถามแผนกทุกแผนกอ่ะ ถามหมดแล้ว เออ ตอนนี้ถาม ทุกแผนกนี่พอใจไหม ที่จะไปที่เล่นน่ะ แสดงให้ฟรี หาผู้กำกับ ไม่คิดโดยค่าตัว เออ คือเขาอยากไปพี่น้อง แต่ว่าบ่แม่นว่าโยนมาให้ข่อยเด้ ข่อยถามพวกเจ้าเด้ เดี๋ยวนี้ข่อยถามพวกเจ้าว่ามีผู้ใดที่สิเดินสายให้ว่า มาโลดเด้อ ผู้ข่อยเดินไว้ให้แล้ว สิก็สิไปเล่น เอา ต้องประสานงานกับอันพุ้นแล้ว ทางฝ่ายหม่องเฮาสิไปเล่น กำลังบอกกับพี่น้องอยู่ว่าผู้ใดสิเป็นผู้ไปขออนุญาตให้ไปเดินเรื่องนำพุ้นน่ะ ให้หนุ่มโจ ให้หนุ่มโจเท่านั้นแหล้วเป็นผู้เดินเรื่อง จะยกวงไป ปู่เฮาก็ต้องไปอยู่แล้ว ปู่ก็ต้องพาลูกพาหลานไปทีมงาน อีหล่าอย่ากินอะไรเด้อ แก้มออกแล้ว อีหล่าแล้วเบิ่ง ได้ยินเพิ่นว่าอีหล่ากินแต่ก๋วยเตี๋ยวแหม บ่ ก็กินมื้อวานเด้อนะ กินมื้อวาน บ่ กินแต่ก๋วยเตี๋ยวทุกมื้อ บัดนี้ เพราะโพนมันสิออกแล้วมันสิบ่มีแอวแหมลูก โอ้ ย่านอ้วน เออ นั่นแหละ ย่านหุ่นบ่สวย ย่าคิดนำ ย่านหุ่นบ่สวย ใส่กระโปรงมันสิบ่สวย มันสิแอวบ่กิ่ว บัดนี้ก๋วยเตี๋ยวเฮาต้องเว้นมื้อกินเด้ อย่ากินทุกมื้อเด้อ เอา ลูกสาวข่อยก็มาดอกองุ่น หิวข้าวแล้วมื้อนี้ มันเป็นของมันๆ เด้ มันเป็นของมันๆ เด้ กินข้าว กินผลหมากรากไม้ กินผักกินหญ้าไปจั่งซั้นแหมลูก คันกินแต่ก๋วยเตี๋ยวอย่างเดียวก็บ่ได้เด้ คนในวงบ่ถืกปานใดเด้พี่น้อง ถืกแต่ในแม่เพิ่นแจกไปแล้วบางมื้อ แจกไปแล้วแต่ยังไม่หมดเลย คนที่จะมาเอา เพราะว่าเด็ก เด็กเขาไปนอนอยู่ทางอื่นก็มีเนาะ น้าชู น้าชูมา น้าชู เอา ถ้าน้าชูมา เดี๋ยวใครประสานเจ้าหน้าที่ได้ อีกหม่องหนึ่ง จุ่มกับบางปะโอน ไม่เอา พร้อมก็โอนค่ะ เออ พร้อมก็โอนมาเลย ฮะ จุนากุลเนียแซมไซ คือบ่เปิดเสียง ไม่เอา พร้อมก็โอน พร้อมเพย์ ก็ประสานได้ อ๋อ คือเดี๋ยวนี้หามื้อว่างพี่น้อง เบิ่งในหั่นล่ะ เฮาไปเล่นไกลศรีสะเกษครับ สวัสดีค่ะ แม่จิ๋ม สิได้เบอร์บัญชีแม่จิ๋มจังใด เพิ่นถาม 086 ฟังพี่น้อง 0860724433 หรือถ้าใคร เอา ผู้ใดปักหมุดเป็น ข่อยปักบ่เป็น โอ้ ผู้ใดปักหมุดเป็น บ่ได้ซีเรียสครับ บ่ได้ซีเรียสว่าถืกเท่าใด เพราะว่าคุยกันในทีมงานแล้ว แม่สุภาพถืกหลายบ่ ว่าซั่น ถืกล่างถืกบน 500 500 ล่างบน 500 ล่างบน 500 ล่างบน เออ แล้วก็ยัดใส่มือ เจียวฮ้อน เจียวฮ้อน เข้าบัญชีแม่โดยตรง มันมีคนแอบอ้างแม่พ่อ เออ เอาเว้า เว้า หลายกว่าแสนป้า เมื่อไหร่ ฟ้า สวด สวด บอสโจ บอส ตอนนี้นั่นทีมงานคอนวอยว่าพร้อมที่จะไปฟรี เพราะเสี่ยเอ็ดก็ได้งัวน้อยหูกินตัวหนึ่ง มื้อนี้เสี่ยเอ็ดได้งัวน้อยหูกินตัวหนึ่ง เพิ่นถูกน่ะ ได้นำหลาน้อยก็เลยว่า งานนี้คอนวอยไปฟรี ถ้าจะไปรำ ผมกำลังไล่ถามพี่น้องว่าผู้ใดสิเป็นผู้ประสานให้ คอนวอยก็จะไปฟรี หัวหน้าเพิ่นบอกแล้ว นี่ หัวหน้า หัวหน้า หัวหน้าบ่หลับบ่นอนบอกแล้วครับ หมานบ่พี่น้อง กำลังเบิ่งไลฟ์สดอยู่ 8,000 กว่าคนตอนนี้ เตรียมใจจะไปฟรี ตอนนี้ 7,800 วันหนึ่งขึ้น 8,000 กว่าแล้ว เออ เอา บอกคำเดียวกันบอลนี่แม่ก็นั่งอยู่นำกันนี่ว่า พร้อมที่จะไปเล่นให้แม่ฮันนี่ไหม ถ้ามีคนประสาน ดีใจนำ ดีใจนำบอสเด้อ เมื่อคืนพยาบาลก็เอาผ้ามาให้เพิ่น ต้องกระดาษ คือทีมงานตอนนี้ถามหมดแล้ว ทุกคนพร้อมที่จะไปรำให้ฟรีโดยไม่คิดค่าตัว ดีใจนำบอสเด้อ เลี้ยงกัน เลี้ยงแก้วฮ้อนแน่ ดีใจนำเด้อ ได้จักล้าน มันจะได้จักล้าน คิดอะไรไว้ก่อน ได้จัก ได้จักล้าน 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 ข้าวกินมันหวาน เอาเสียงเนี่ย เอาเสียง คือตอนนี้เนี่ยรอจะอย่างเดียวก็คือ ใครก็ได้ที่จะเป็นผู้ประสานสถานที่ให้ น้องอุ้งอิงกับ โอ้ยหลายอยากไป อยากไป เว้ากันอยู่นี่ ถ้าบ่ได้โชคใหญ่มาอีกเด้ พลอยจังใด๋ นั่น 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 คือดิ โพสต์เลย โพสต์เลย โพสต์เลยว่าอยากให้วงใหญ่ไป ใครจะเป็นผู้ประสานสถานที่ให้ สรุปแล้วก็คือทีมคอนวอยนี่ฟรีครับ เสี่ยเอสพูดแล้ว เออ เสี่ยเอสพูดแล้ว เออ งานนี้เอากำลังช่วยอย่างเดียว ไม่เอาตังค์ หมอลำกะฟรี นี่หมอลำก็ฟรี หมอลำกะฟรี ไปทำบุญ มาทำหางเครื่องฟรี หางเครื่องกะฟรี หางเครื่องกะฟรี เออ เต็มใจ เต็มใจ หางเครื่องกะฟรี หางเครื่องกะฟรี หนูกะฟรี หนูกะฟรี แต่ว่าไอโฟน 14 เครื่องน้อยๆ เด้อพ่อโจ ว่าซั่น บ่อยากเว้า ให้พ่อยุทธ ให้พ่อยุทธเว้าแทน โอเคบ่พ่อโจ คอนวอยฟรีแล้วครับ คอนวอยฟรีเหรอครับ เสี่ยเอสได้นี่ ทีมงานเสี่ยเอสได้นี่ ฟรี ทีมงานเสี่ยเอสบอกแล้วเต็มใจจะไปอยู่ไป ไปใหญ่ก็ได้โชคใหญ่เลยเนาะ เออ วงใหญ่กะ คันเอาวงใหญ่ไปก็สิได้โชคใหญ่ซั่นแหล้ว จังหวัด เด็กน้อยว่าไปใหญ่ก็ได้ใหญ่เด้พ่อโจ เพิ่นว่า แม่น เห็นบ่ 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 บอกแล้วเด้ เด็กน้อยบอก ลิงน้อยเว้าแล้วเด้ ลิงน้อยเว้าแล้วเด้ ไปวงใหญ่ก็ได้โชคใหญ่แล้วว่ะ เออ เรือในวงมันเป็นหลาย แม่น สาธุ ที่หนึ่งเด้ แม่นบ่ล่ะ ฮะ เบิ่ง เบิ่ง ลิงน้อยว่า หาพ่อโจถืกรางวัลที่หนึ่งเด้ เพิ่นว่า เอาวงใหญ่ไป เพิ่นว่า รอบนี้แม่ เออ รอบนี้เอาวงใหญ่ไป เอาไปกับไป เออ พ่อ ได้ พูดเลย เออ แต่รางวัลยังไม่ตรวจนะ เหมือนกันยังไม่ตรวจ ยังไม่ตรวจเลย 5225 เยอะมาก บางทีถูกรางวัลที่สอง 552 ก็มีของผม แต่ถ้าบ่ให้จับก็บ่เป็นหยังจ้ะ คือเขาไปรอบนี้เขาไปถวายโดยเฉพาะ เขาถวาย เขาบ่ได้ไปหา แม่น เขาบ่ได้ไปหาเลขหาเบอร์ ไปรอบนี้คือเราไม่ได้ไปหวังสิ่งนั้น เขาก็สิบ่ขอคือเก่าหั่นติ เพื่อขอการ เอ้า ถวายแล้วเขาก็สิขอคือเก่าตั๋ว ถ้าแม่นแม่ท่านนี้เพิ่นเมตตา เออ ให้คือเก่า เพิ่นเมตตาอยู่แล้ว เออ เพิ่นต้องให้เฮาคือเก่า แต่ว่าลูกสาวบอกว่าคันไปใหญ่ก็สิได้ใหญ่เด้ แต่ว่าคันแม่เมตตาเฮาก็บ่ต้องขอ แม่สิให้เอง เออ แม่น แม่นครับ บ่ต้องหาว่าเฮามือว่างบ่ได้ แล้วเฮาแล่นใกล้ แล่นใกล้ แล่นผ่าน แม่นุชล่ะพ่อ เอาไปเรื่อยๆ บ่แม่น มื้อเฮาไปทางพุ้นเด้ ทางอุบลพุ้นเด้ แม่นุชล่ะพ่อ มีมือว่าง แม่นุชจังใดก็ได้ บ่แม่นุชหมานวะ หรือจังใด พ่อโจ 14 เข้าแล้วนะ เครื่องเล็ก พ่อโจต้องจัดแล้วนะ ไม่ ไม่เป็นไร ไม่ เธอเมื่อกี้เธอพูดกับพ่อแล้ว เวลาพูดกับพ่อโจไม่กล้าพูดไง พูดเลย นี่ก็พูดให้เลยไง พูดเลย เวลาเบิ่งลูกสาวจะว่าบ่กล้าเว้ากับพ่อโจ ก็เลยว่าให้พ่อยุทธเว้าแทน เว้าเลย ไอโฟน 14 เครื่องเล็ก บ่เอาดอกจ้ะ บ่เอาดอกจ้ะ บ่ต้องมาอยากอาย นี่เว้าให้แล้วนี่ ย่าก็อยู่นี่ บ่ได้ เออ บ่ได้ เว้าไปเลย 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 เออ พูดไปเลย ถ้าอยากได้ จ้ะ บ่เอา บ่ จ้ะ นางอยากได้ไอโฟน 14 ไว้ คันญาติถืกหลักล้านบ่ว่าแล้ว แต่ว่าเบิ่ง คันญาติถืกหลักล้าน ญาติจัดให้เลยเด้นี่ คนน่ะเขียนพ่อบ่รวม พ พ่อได้หลายอยู่แล้ว พ่อโจได้หลาย จัดเลยครับ ไอโฟน 14 Pro Max ต้องหามาที่เราว่าง ที่นี้ก็บ่ได้หรอก ท่านว่า คันฮ้อนว่า มันก็สิโดนไปเด้บัดนี้ บ่แม่น คันนั้นว่าสิหลายมื้อไปเด้บัดนี้ คันว่าสิไปเนาะ ซ้ำเงินแสนนี่ล่ะ พ่อโจคนน่ะเคียงบ่รวมดอก ไอโฟน 14 เครื่อง Pro Max